అనేకమైనటువంటి విషయాల్లో దావీదు ఎప్పుడు కూడా దేవుని యందు భయభక్తులు కలిగిన వాడుగా ఉన్నాడు కనుకనే దావీదు యొక్క వృత్తి ఏ వృత్తి? గొర్రెలు కాసుకునే వృత్తి. అంటే ఆ యొక్క దేశంలో ప్రతి ఒక్కరికి కూడా ప్రధానమైనటువంటి సంపద ఏంటంటే గొర్రెలే, పశు సంపదే. మరి ఆ యొక్క ఎన్ని గొర్రెలుంటే, ఎన్ని గాడిదలుంటే, ఎన్ని ఒంటెలుంటే అంత ఆస్తిపరులని. అందుకనే దావీదు వారి కుటుంబంలో కూడా ఈ యొక్క గొర్రెలు కాసే పని దావీదుకి ఇవ్వడం జరిగింది. అటువంటి దావీదును ఎక్కడ తీసుకుపోయాడంట దేవుడు? ఆ యొక్క యెరూషలేము దేశానికి పరిపాలించడానికి దాదాపుగా 40 సంవత్సరాలు పరిపాలించే ఉన్నతమైన స్థితికి తీసుకువెళ్ళడానికి కారణం ఏమి? దావీదుకి ఏమైనా అంతకుముందు విద్యాబుద్ధులు ఉన్నాయా? యుద్ధంలో ఏమైనా నేర్పరా? ఏమైనా తర్ఫీ తీసుకున్నారంటే ఏమీ లేదు. కేవలము దావీదుకున్నటువంటి గొప్ప గుణం ఏమంటే దేవుని యందు భయభక్తులు నింపి ఉండడమే. అందుకే ఇక్కడ చెప్పబడిన మాట ఏంటంటే, జనులారా ఎల్లప్పుడూ ఆయన యందు నమ్మిక ఉంచుడి, ఆయన సన్నిధిని మీ హృదయములను మరి కుమ్మరించండి. ఇక్కడ ఈ చదవబడినటువంటి ఈ మాటలో ఎల్లప్పుడూ దేవుని యందు నమ్మిక ఉంచాలి, రెండవది దేవుని సన్నిధిలో మన హృదయాలు కుమ్మరించాలి. అప్పుడు దేవుడు మనకు తోడుగా ఉంటాడు. ఈ 3 విషయాల గురించి ఆయన ఈ యొక్క కీర్తనలో చెప్పడం జరిగింది. అయితే చూడండి, మనకు ఒక మాట జ్ఞాపకం వస్తుంది. నిర్గమకాండంలో 14వ అధ్యాయం 13వ వచనంలో అక్కడ ఈ యొక్క నమ్మిక, దేవుని యందు నమ్మిక ఉంచుకోవాలి దాని గురించి మనం కొన్ని విషయాలు జ్ఞాపకం చేసుకున్నాం భక్తుల గురించి. నిర్గమకాండము 14వ అధ్యాయము 13వ వచనంలో, అందుకు మోషే భయపడకుడి, యెహోవా మీకు నేడు కలుగజేయును, మీరు ఊరికి నుంచి చూడండి, మీరు నేడు చూచిన ఐగుప్తులు ఇక మీద మరి ఎన్నడూ చూడరని. ఇది ఈ విషయం మనకందరూ తెలుసు. ఐగుప్తు దేశంలో బానిసలుగా ఉన్నటువంటి ఇజ్రాయెల్ ప్రజలను మోషే ఆ యొక్క ఫరో రాజుతో మాట్లాడుతూ వచ్చినప్పుడు మరలా ఫరో కఠినపరిచినప్పుడు ఫరో చేశాడు కానీ తరుముతో వచ్చి